คนเกินร้อย พ่อลูกคู่บุญ เป็นไผผู้ใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล ในเวลาบ่าย 3 โมงเกือบเคิ่งแล้วครับพี่น้อง ใกล้สิได้ลุ้นกันแล้วครับในช่วงนี้ มาเว้าฮอดจอดถึงเรื่องราวของสองพ่อลูกคู่บุญ นั่นคือหล้าน้อยอุ๋งอิ๋ง บอสโจ ยมนินทร์ มื้อวานเป็นที่เสร็จสรรพเรียบร้อย เรียบร้อยไปด้วยดี สำหรับการบันทึกเสียง อัดเสียง เพลงซิงเกิลใหม่ พ่อลูก เป็นดนตรีแนวใหม่ๆ พี่น้องมิตรหมอแคน แฟนหมอลำ ก็อาจสิบ่ได้เคยได้ยินได้ฟังมาก่อน รอลุ้นครับว่ามันจะเป็นดนตรีแนวใด บอสโจได้แพลนออกมาแล้วว่ามันเป็นแนวลูกทุ่งกึ่งสมัยใหม่ มาฟีเจอริ่งกัน ระหว่างอีสานกับทำนองหยังครับ จังหวะโจ๊ะโจ๊ะจวดจวด ติดตามเบิ่งครับ รอวันเวลาที่เหมาะสม ได้จวดจาดฟาดบึ้มกันแน่นอนครับ เตรียมโทรศัพท์ให้พร้อม เตรียมใจให้พร้อม เตรียมชม เตรียมแชร์ คอมเมนต์ เพื่อเป็นกำลังใจให้หล้าน้อยอุ๋งอิ๋ง พร้อมกับบอสโจ ยมนินทร์ ถือว่าค่ายลำเพลินอินดี้เรคคอร์ด บ่ได้ออกซิงเกิลมาโดนเติบเนาะครับพี่น้อง หลายเดือน บ่ว่าบอสโจเอง บ่ว่าหล้าน้อยอุ๋งอิ๋งเอง โดยเฉพาะเพลงคู่นี่ ตั้งแต่พุ้นครับ นึ่งข้าวให้พ่อแหน่ ตั้งแต่น้องลำเพลินลำแพนยังน้อยๆ เอาเตาะแอะแตะ เป็นดารา ในช่วงนั้นก็สิมีน้องนำโชค น้องลำเพลินลำแพน แล้วก็น้องหยังอีก ลูกสาวของแก้ม ก็มีเด็กน้อยไอทงไอที พี่น้องมิตรหมอแคน แฟนหมอลำ ไปเบิ่งมิวสิกนึ่งข้าวให้พ่อแหน่ ก็สิได้เห็นความเป็นตาฮัก ความเป็นตาแพง ตั้งแต่บัดนั้นครับ ถือว่าเพลงก็มีกระแสนิยม ครองใจแฟนคลับ เอฟซี ที่ได้ยินได้ฟังถึงความเป็นตาฮัก ความเป็นตาแพงของลูกสาว ณ ช่วงนั้น รอเบิ่งครับ ว่าซิงเกิลใหม่สิออกมาตอนใด แนวใด ก็ถือว่าวันเวลาเป็นหยังครับ เป็นโตจำกัด เลือกวันเวลาที่เหมาะสม ปล่อยออกมาแน่นอน ดังที่บอสโจเพิ่นได้เว้าออกมาก่อนหน้านี้ล่ะครับ ที่เพิ่นโพสต์ยาวๆ เว้าถึงเรื่องเพลง ณ ยุคนี้ เพลงค่ายใหญ่ๆ ก็บ่ค่อยปล่อยแม่นบ่ครับ แม้แต่ค่ายใหญ่ค่ายดังก็ยังบ่กล้าปล่อย เพราะมันซอบ คนหันไปไสครับ คนมีช่องทางหลากหลายในการเบิ่งในการแยง สิได้แต่ละวิว สิได้แต่ละอันนี้ก็เทิงยาก เพราะมันมีช่องทางหลากหลายแพลตฟอร์ม ที่เฮ็ดให้มิตรหมอแคน แฟนหมอลำนี่ ได้ไปเบิ่งได้ไปแยง ว่าซั่นเถาะ มันก็เลยหายอดวิวนี่ยาก ณ ช่วงปัจจุบัน คันสิเฮ็ดเพลง เพราะเพลงหนึ่งเพลงลงทุนเป็นแสน ค่าใช้จ่ายบ่แม่นน้อยๆ อย่างน้อยที่ได้ออกซิงเกิล นั่นก็คือได้นำไปโชว์บนเวที มีเวทีเปิดให้ทำการแสดง มีเวทีให้โปรโมทเพลงไปนำ ถือว่าได้เปรียบสำหรับสาวน้อยเพชรบ้านแพง โดยเฉพาะพ่อลูกหล้าน้อยอุ๋งอิ๋ง บอสโจ ยมนินทร์ ถือว่าแรงฮิตติดลมบนไปแล้วสำหรับลูกสาวหล้า ดึงพ่อมาร่วมนำ ดึงพ่อขึ้นมาดังนำ ณ ปัจจุบัน บ่แม่นว่าพ่อบ่มีชื่อเสียงนะครับ พ่อก็มีชื่อเสียงอยู่ แต่ ณ ปัจจุบันนี่ เว้าง่ายๆ ครับ หลาน้อยอุ๋งอิ๋ง ถือว่าเป็นจุดเด่น เป็นโตหลัก เป็นโตยั้งสาวน้อยเพชรบ้านแพงก็ว่าได้ เพราะเป็นศิลปิน หัวหน้าผู้นำทีมงาน บอสน้อย หัวหอก โตเป้า โตจี๊ด บ่แม่นว่าศิลปินคนอื่นๆ ในวงสาวน้อยเพชรบ้านแพงบ่เด่นบ่ดังนะครับ ดังครับ แต่มันคนละรูปแบบเนาะ หลายคนเพิ่นก็ดังมาก่อน แฟนคลับ FC ก็ยังฮู้จักมักคุ้น ก็ยังให้การซัพพอร์ตอยู่เรื่อยๆ แต่ที่ฮิตที่ดังที่ปังแฮงๆ ของสาวน้อยนั่นก็คือ หลาน้อยอุ๋งอิ๋ง ที่เป็นศิลปินผู้นำความดัง นำความเฮง นำความปัง นำความปังมาสู่ชายคา หรือว่าองค์กรสาวน้อยเพชรบ้านแพง บ่ว่าจะเป็นชื่อเสียงของสาวน้อยเอง ชื่อเสียงของผู้อยู่ใกล้ชิดหลาน้อยอุ๋งอิ๋ง ก็พลอยขจรขจายไปนำ เหล่าบรรดายูทูบเบอร์หลายๆ ผู้หลายๆ คนก็เฮงก็ดังก็ปังไปกับหลาน้อยอุ๋งอิ๋ง พี่น้องเห็นบ่ครับ อย่างช่องเสี่ยนนท์ เพิ่นถ่ายอยู่แต่หลาน้อยอุ๋งอิ๋ง ก็มีคนเบิ่งเป็นแสนเป็นล้าน บ่ธรรมดาครับ นี่คือหัวใจหลักขององค์กรสาวน้อยเพชรบ้านแพงก็ว่าได้ สำหรับหลาน้อยอุ๋งอิ๋ง มื้อคืนวานนี่ก็สู้คัก ตั้งแต่ 5 โมงแลง วอร์มเสียง อัดเสียง จนฮอด 4-5 ทุ่ม กว่าสิได้หลับ กว่าสิได้นอน กว่าสิได้พักผ่อน เดินทางมาทางก้ำจังหวัดมหาสารคาม แลงนี่ครับ หน้าที่ว่าการอำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม พบพ้อกันกับสาวน้อยเพชรบ้านแพง แน่นอน เต็มวง เต็มรูปแบบ อย่าลืมไปให้กำลังแรงเชียร์แรงใจกันเด้อครับเด้อ จบคลิปนี้ก็ไปลุ้นกันต่อครับ ผู้ใดโชคผู้ใดหมาน ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง ช่องไทยซีเกตชาแนล ดูแลสุขภาพเด้อครับเด้อ อากาศเปลี่ยนแปลงครับช่วงนี้ เดี๋ยวแดด เดี๋ยวฝน เดี๋ยวหนาว สามฤดูกาลในมื้อเดียว จักสิเอาจั่งใดแน่เนาะ สุขภาพก็ได้ เบิ่งแยงกันครับ เป็นกำลังใจให้กันและกัน สู้ต่อไป ตราบเท่าที่ยังมีลมหายใจอยู่ เป็นพลังบวกให้กัน เป็นกำลังใจให้กัน คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม